హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకు సమ్ టాప్ క్వాలిటీ డబుల్ పౌండ్ రాట్వీలర్ పప్పీ అనేది అమ్మకానికైతే తీసుకురావడం జరిగింది. ఓన్లీ 1 మేల్ పప్పీ అవైలబుల్ ఉంది. ఏజ్ అనేది 54 డేస్. డివార్మింగ్ అనేది మరియు ఫస్ట్ వ్యాక్సినేషన్ కంప్లీట్ అయింది. అంతేకాకుండా ఈ పప్పీ చాలా యాక్టివ్గా ఉంటుంది. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ఇక ట్రాన్స్పోర్టేషన్ కూడా ప్రొవైడ్ చేస్తారు. ఇక పప్పీ ఉన్న లొకేషన్ అనేది ఆంధ్రప్రదేశ్లో ఉన్న ప్రకాశం డిస్టిక్లో ఒంగోలు అనే ఏరియాలో ఈ పప్పీ అవైలబుల్ ఉన్నది. ఇక పప్పీ యొక్క ప్రైజ్ అనేది 17K అనగా 17,000. అంతేకాకుండా ఈ ప్రైజ్లో డిస్కౌంట్ అనేది కూడా ఇస్తారు. ఇక పప్పీ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి, పప్పీని తీసుకోండి ఫ్రెండ్స్. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ, బై బై.